އަރިސްކުރަނީ ނަބިއްޔާޔަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ބޯޑް މެމްބަރުން، ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ބީއެމްއެލްގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމް ޢަލައިކުމް. މި ހަފްލާ ހުށައަޅާދެނީ އަޅުގަނޑު މަނާލް ޚާލިދް. އަދި އަޅުގަނޑު މުޙައްމަދު ނާސިރު. މި ހަފްލާއަކީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ކޯޕަރޭޓް ކެމްޕޭން ދިވެހިންގެ ބޭންކު މުޅި ރާއްޖެ އިފްތިތާޙްކުރުމަށާ، ބައެއް އާ ޕްރޮޑަކްޓް އިފްތިތާޙްކުރުމަށާ، ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަޝްރޫޢުގެ ނިމުން ފާހަގަކުރުމަށް ބާއްވާ ޚާއްޞަ ހަފްލާއެއް. މި ތާރީހީ ހަފްލާގަ އުފާވެރި އަދި ޝައުގުވެރި ގިނަ ކަންތައްތަކެއް އެބަހުރި. ރާއްޖޭގެ އިޤްތިޞާދަށް ފުދުންތެރިކަން އިތުރުކުރަން މިއަހަރު ބީއެމްއެލްއިން އެޅި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ، އެ ބޭންކްގެ ހަރުދަނާ މާލީ ހާލަތާ ފުޅާ ވިއުގަޔާ ކުރިއަރަމުން އަންނަ ޑިޖިޓަލް ބޭންކިންގެ ތަޖުރިބާ ބޭނުންކޮށްގެން އެސްޑީއެފްސީގެ މެޖޯރިޓީ ހިއްސާ ގަތުން. އެއަށްފަހު އެސްޑީއެފްސީގެ ހިންގުމަށް މިވަނީ ހެޔޮ ބަދަލުތަކެއް ގެންނަން ފަށާފަ. އަދި މުހިއްމު ބަދަލުތަކެއް ގެންނަން ވެސް އެބައޮތް. މި ބަދަލުތަކާ ގުޅޭ ތަފްސީލް ހިއްސާކޮށްލުމަށް މި ދަންނަވާލަނީ އެސްޑީއެފްސީގެ ސީއީއޯ އަދި އެމްޑީ ބަދުރުއްދީން ޙަސަންއަށް. ބަދުރުއްދީން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓްގެ މިނިސްޓަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ބީއެމްއެލް އަދި އެސްޑީއެފްސީގެ ހީވާގި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން، އެސްޑީއެފްސީއަށް މިއަދަކީ ވަރަށް ހާއްސަ ދުވަހެއް. ކުންފުނީގެ ކުރިމަގު ޒަމާނީ ޓެކްނޮލޮޖީއާއެކު ބައްޓަން ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން، ކުންފުނި އެސްއެމްއީ ޑިޖިޓަލްއަށް ރީބްރޭންޑް ކުރުމަށް މިއަދު މިވަނީ ނިންމާފަ. އެސްއެމްއީ ޑިޖިޓަލްއަށް ރީބްރޭންޑް ކުރުމާއެކު، މިއަދު ފެށިގެން މިދަނީ ކުންފުނީގެ މުޅިން އާ ސަފްހާއެއް. ކުރިއަށް އޮތް ތަނުގަ މި ކުންފުނި ވެގެން ދާނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހަމައެކަނި ފައިނޭންސިން ފޯރުކޮށްދޭ ކުންފުންޏަކަށް ނޫން. ކުރިއަށް އޮތް ތަނުގަ މި ކުންފުނި ވެގެން ދާނީ، އާދެ، އެސްއެމްއީ ޑިޖިޓަލްއަކީ ކުދި ވިޔަފާރިތަކަށް ބޭނުންވާ ވިޔަފާރީގެ ހުރިހާ ސޮލިއުޝަންސްތަކެއް ލިބޭ ޑިޖިޓަލް ޕްލެޓްފޯމަކަށް. އެގޮތުން ޝަރީއާ އުސޫލުތަކާ އެއްގޮތަށް ކުރެވޭ ފައިނޭންސިންގެ އިތުރުން، ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހިންގާ އެކި ވިޔަފާރިތައް އެއްތަނަކަށް ގެނެސްދޭ ޑިޖިޓަލް މާކެޓް ޕްލޭސްއަކަށް އެސްޑީއެފްސީ މެދުވެރިކޮށް ފުރުސަތު ފަހިވެގެން ދާނެ. މި މާކެޓް ޕްލޭސްއަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި ވިޔަފާރިވެރިންނާ ހިދުމަތް ހޯދާ ފަރާތްތަކާ އަދި ވިޔަފާރީގެ ބައިވެރިން ގުޅުވާދޭނެ މަގެއް. މީގެ އިތުރުން ކުދި ވިޔަފާރިތަކަށް ފައިސާ މެނޭޖް ކުރުމަށް ބޭނުންކުރާ ޑިޖިޓަލް ޓޫލްސްތަކާ، ވިޔަފާރިތަކަށް ބޭނުންވާ ޑިޖިޓަލް ޕޭމެންޓް ސޮލިއުޝަންސްތައް ވެސް އެސްއެމްއީ ޑިޖިޓަލްގެ މޯބައިލް އެޕް މެދުވެރިކޮށް ތައާރަފް ކުރުމަށް ވަނީ ނިންމާފަ. ބީއެމްއެލްގެ ސަބްސިޑަރީއަކަށް ދާދި ފަހުން ބަދަލުވުމަށް ފަހު، ބީއެމްއެލްއާއެކު ކުރެވޭ އިންޓަގްރޭޝަން މަސައްކަތްތަކުގެ ތެރެއިން، ބީއެމްއެލްގެ މޯބައިލް އެޕްއާ އޭޕީއައިއިން ގުޅުވާލާ، ބީއެމްއެލްގެ މޯބައިލް އެޕްގެ ތެރެއިން އެސްއެމްއީ ޑިޖިޓަލްގެ ފެސިލިޓީތައް ކަސްޓަމަރުންނަށް މާދަމާއިން ފެށިގެން ފެންނާނެ. އަދި ފެސިލިޓީތަކަށް ބީއެމްއެލް އެޕް މެދުވެރިކޮށް ފައިސާ ދެއްކޭނެ ގޮތްވެސް ފަހިކުރެވިގެން ދާނެ. އެސްއެމްއީ ޑިޖިޓަލްއަކީ ރާއްޖޭގަ އެސްއެމްއީ ދާއިރާ ތަރައްގީކޮށް ކުރިއެރުމަށް މަގުފަހިކޮށްދޭ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ހިންގުމަށް ހަމަޖެހިފައިވާ އިސްލާމީ ޝަރީއާއާ އެއްގޮތަށް ގާއިމުކުރެވޭ ފުރަތަމަ މާލީ މުއައްސަސާ. މި އިދާރާގެ އާ ބްރޭންޑް އައިޑެންޓިޓީއާއެކު އަލަށް ތައާރަފްކުރެވޭ ޑިޖިޓަލް ވަސީލަތްތައް ތަފާތު މަރުހަލާތަކުގަ ތައާރަފްކުރެވިގެން ދާނެ. އެސްޑީއެފްސީ ރީބްރޭންޑްކޮށް، އެސްއެމްއީ ޑިޖިޓަލްގެ ބްރޭންޑް ރިވީލް ކޮށްދެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް އަދި ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފަށް. ކޮންމެ ހުވަފެނެއްވެސް ފަށާނީ ކުޑަކޮށް އާދައިގެ، ފަށާނީ ކުޑަކޮށް އާދައިގެ ގޮތަކަށް. އިންދާ އެންމެ މުޑުވަކަކީވެސް ބޮޑު ކަމެއްގެ ފެށުމަކަށް ވެދާނެ. ފަހަރަކު ފިޔަވަޅެއް އަޅަމުން، ފަހަރަކު މުއާމަލާތެއް ކުރަމުން. ގާބިލިއްޔަތުކަމުގެ މާނަ ތިމާއަށާ އެހެން މީހުންނަށްވެސް ބަދަލު ކުރަމުން. އަދި އަމިއްލައަށް އިހުސާސްވާ މަޖާ ކުރާ ޝައުގުވެރި ތަޖުރިބާތައް އެހެން މީހުންނާ ހިއްސާ ކުރުމުގެ އަޒުމްގަ. މީ ހުވަފެންތަކުގަ ކުލަޖެއްސުމުގެ ފެށުން، އުއްމީދާ ކާމިޔާބީގެ މަނާޒިރު. ޝުކްރިޔާ ޗެއާ އަދި ސީއީއޯ. އާދެ، ބީއެމްއެލްއަކީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ކާޑު ދޫކުރަން ފެށި ބޭންކު. 2003 ވަނަ އަހަރުން ފެށިގެން ބީއެމްއެލުން ދަނީ ބައިނަލްއަގްވާމީ ކާޑުތައް ދޫކުރަމުން. އަދި އެންމެ ފުޅާ ދާއިރާއެއްގަ ކާޑު ޚިދުމަތް ދެމުންދާ ބޭންކަކީ ވެސް ބީއެމްއެލް. ދެން އެޖެންޑާގަ މިއޮތީ ބޭންކުން އަލަށް ތައާރަފްކުރާ ވިސާ ޕްލެޓިނަމް ކާޑު ތައާރަފްކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުހައްމަދު ސައީދަށް ދަންނަވަން. އެކުގަ ވަޑައިގަންނަވާނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯ. ޝުކްރިޔާ މިނިސްޓަރ ސައީދު، ޗެއާ އަދި ސީއީއޯ. އާދެ، މި ކާޑަށް ހަމަ މިހާރުވެސް ތިބޭފުޅުންނަށް އިންޓަރނެޓް ބޭންކިން މެދުވެރިކޮށް، ނޫނީ ބީއެމްއެލްގެ މޯބައިލް ބޭންކް އެޕްލިކޭޝަން މެދުވެރިކޮށް ހަމަ މިހާރުވެސް ހަމަ އެޕްލައި ކުރެވޭނެ އިނގޭތޯ. މި ކާޑުން ބީއެމްއެލްގެ އޭޓީއެމްތަކުން ދުވާލަކު މިހާރު ނެގޭ އަދަދަށްވުރެ ދެގުނަ ބޮޑުކޮށް ނެގޭނެ. އާދެ، އެއީ 3200 ޑޮލަރު ތިބޭފުޅުންނަށް ކޮންމެ ދުވަހަކު ނެންގެވޭނެ. އަދި ރާއްޖޭން ބޭރުގަ ޑޮލަރު އެކައުންޓުން ދުވާލަކު 5000 ޔޫއެސް ޑޮލަރު ބޭނުން ކުރެވޭނެ. ވިސާ ބައިނަލްއަގްވާމީ އޮފާތަކާ 24 ގަޑިއިރު ވިސާ ޕްލެޓިނަމް ކޮންސިއާޖް ޚިދުމަތް ވެސް ލިބޭނެ. މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް މަޝްރޫއުގެ ކުރިން، ރާއްޖޭގެ 100އަށްވުރެ ގިނަ ރަށުގެ ރައްޔިތުން އަސާސީ ބޭންކިން ހިދުމަތް ހޯދުމަށް ދާން ޖެހުނީ ކަނޑު ދަތުރެއް ކޮށްފަ. ފައިސާ ޖަމާކުރަން ވެސް، ފައިސާ ނަގަން ވެސް ދާން ޖެހެނީ ކަނޑު ދަތުރެއް ކޮށްފަ. އެހެން ނަމަވެސް، މިހާރު އެއީ މާޒީ. މިހާރު ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ހުރެގެން ވެސް އަސާސީ ބޭންކިންގެ ހިދުމަތް ފަސޭހަކަމާއެކު ލިބޭނެ. މިހާ ހިސާބުން އޭޓީއެމް މަޝްރޫއާ ބެހޭގޮތުން އާއްމުން ދެކޭގޮތް ބަލާލަމާތޯ. އަޅުގަނޑުމެންނަކީ ފެށުނީންސުރެން ވެސް އާމްދަނީ ހޯދަން ބައިވަރު މަސައްކަތްތައް ކުރަމުން އަންނަ ފަރާތަކަށް ވާތީވެ. އެހެންވެ، އަޅުގަނޑުމެން އަތުގަ ފޮރުވަން ޖެހޭ ބައިވަރު ރުފިޔާތައް ހުރުމުގެ ސަބަބުން އަޅުގަނޑުމެން އަބަދުވެސް އެދެމުން އައީ އޭޓީއެމެއް ރަށުގަ ގާއިމު ކުރެވިގެން ދާނެ ދުވަހަކަށް. ދެން އަޅުގަނޑުމެންނަށް ވާ ފައިދާތަކެއް އެއީ ދުވަހުން ދުވަހަށް ހަމަ ބޭނުންވާ ކޮންމެ ވަގުތަކު ގޮސް ރުފިޔާ ނެގުން އެއީ. މިހާރު ހަމަ އޭޓީއެމްއަށް ވަދެލާފަ ބޭނުންވާ ވަރަކަށް ބޭނުން އިރަކު ގޮސް އެ ފައިސާ ނަގައިގެން އެ މަސް ގަތަސް އަދި އެހެން ތާކަށް ދިޔަސް އަދި އެހެން މީހަކަށް ލާރި ދޭން ވިޔަސް އެ ހިދުމަތްތައް އަޅުގަނޑުމެންނަށް ލިބެމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް އުފާވޭ އެ ކަންތައް އެގޮތަށް ކުރެވިގެން ދިޔައިމަ. 500 ރުފިޔާ ނަގަން ޖެހިއްޖެ ހާލަތެއްގަ މިތަނުން ފުރާގެން ޑިންގީއެއް ހިފައިގެން މި ދާން ޖެހެނީ މަނަދުއަށް 400 ރުފިޔާ ޚަރަދުކޮށްގެން. ދެން އެހެންވީމަ ވާގޮތަކީ ވަރަށް ބޮޑު ޚަރަދުތަކެއް އެ ދަނީ. އޭގެން ލިބޭ އެއްޗަކީ މިހާރު އިންނަނީ 65 އަހަރުވީ މީހަކަށް ވިއްޔާ މި ލިބެނީ 5000 ރުފިޔާ. ދެން މަހަކު ހަތަރު ދަތުރު ތިން ދަތުރު ކުރަންވީމަ އޭގެ ތަކުލީފުތަކެއް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ލިބިގެންދޭ. މި އޭޓީއެމަކީ އަޅުގަނޑުމެން ހަމަ ދެކޭ ގޮތުގަ މި ރާއްޖެއަށް ކުރެވުނު އެންމެ ރަނގަޅު އެއްކަންތައް ކަމުގަ އަޅުގަނޑު ދެކެން ހަމަ. އަދި އަޅުގަނޑު ނޫނަސް މިހާރު މި ރަށުގަ ތިބި ނޫނިއްޔާ އެހެން ރަށްރަށުގަ ތިބި އިސް ރަށްވެހިންނަށް ގައިމުވެސް މިކަމަކީ ވަރަށް އުފާވެރި ކަމަކަށް ވާނެ. މިހާރު އަޅުގަނޑުމެންނަށް އޭޓީއެމް ގޮސް ރުފިޔާ ނަގާލެވޭ ފުދޭވަރަކަށް ބޮޑު އަދަދަކުން. އެހެންވީމަ ދިރިއުޅުމުގަ ގިނަ ކަންތައްތައް އެހެން ތަހައްމަލް ކުރަމުންދާ ދަތި ކަންތައްތައް ވެސް މިހާރު ފަސޭހަކޮށް އޭޓީއެމް ބޭނުންކޮށްލާ ކުރެވޭތީ ވަރަށް އުފާވޭ. ހާއްސަ ގޮތެއްގަ މަސްވެރިން މަސް ވިއްކަން އައިމަ ރައްޔިތުން ދާނެ މަސް ގަންނަން. އެބޭފުޅުން އޮޑިވެރިންގެ ފަރާތަކުން އިންތިޒާމެއް ނުކުރާނެ. ޓްރާންސްފާއެއް، ކާޑެއް މިހެން ބޭނުންކުރެވޭނެ އެއްވެސް ކަމެއް ނުހުރޭ. ދެން އެ ވަސީލަތްތައް ނެތް ހާލަތުގަ ވަގުތުން ނަގާލައިގެން އޭޓީއެމުން ރުފިޔާ ހިފައިގެން ގޮސް މަސް ގަނެލެވޭތީ އެވެސް ވަރަށް ބޮޑު ފަސޭހައެއް އަޅުގަނޑުމެންނަށް ދިމާވި. މިސާލަކަށް ބުނާނަމަ، 1000 ބޮނޑި، 2000 ބޮނޑި ފަންގަތީމަ 1 ލައްކަ، 2 ލައްކަ، ދޮޅު ލައްކަ ރުފިޔާ. އޭޓީއެމް ނެތީމަ ވަރަށް ބިރުވެރި ކަމެއްގަ ތިބެނީ ދޯ. ރައްޓެހިންނާ ހަވާލުކޮށްގެން އޭޓީއެމް ހުންނަ ތަންތަނުން އޭތި ނަގަން ޖެހެނީ. ނަގާގެން ވަރަށް ދަތި ކަމެއް ދެން އެއީ. އެނޫނަސް ބޭބެމެންނަކީ ހަމަ ވިޔަފާރި، ކުދިކުދި ވިޔަފާރި، މިސާލަކަށް ފަތްކެޔޮ ގަތުން ނޫންނަމަ ކުރުނބާ ހަމަ ގަނެލާގެން، މިސާލަކަށް ބުނާނަމަ ގަންނަ މީހުން އެކައުންޓަށް ލާރި ޖަމާކޮށްލީމަ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ކަމެއް އޭޓީއެމް ބެހެއްޓުން. އޭޓީއެމްއަކީ ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑުމެންނަށް. އާދެ، ދެންމެ ވީޑިއޯއެއް މި ގެނެސްދިނީ ރައްޔިތުންގެ ހަގީގީ އިހުސާސް. އެ ތަކުލީފެއްގަ ހުރި އުނދަގޫކަން، އެ ތަކުލީފެއްގަ ހުރި ހިތްދަތިކަން އެނގޭނީ އެ ތަކުލީފެއް ތަހައްމަލް ކުރަމުންދާ މީހަކަށް. މިއަދު އަޅުގަނޑަށް މި ފެންނަނީ ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށެއްގެ އެއްވެސް ރައްޔިތެއް އޭޓީއެމްއަށް ދާކަށް އެއްވެސް ތަކުލީފެއް އުފުލާކަށް ނުޖެހޭނެ. އަޅުގަނޑަށް މި ފެނިގެން ދިޔައީ އެ ރައްޔިތުން އެކަމަށްޓަކާ އުފާތެރި ތިބި ވަރު. އާދެ، ރައްޔިތުންގެ ހަގީގީ އިހުސާސާ ޝުއޫރުތައް. މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ޕްރޮޖެކްޓަކީ މާލީ ބައިވެރިވުން މުޅިން އެހެން ހަރުފަތަކަށް ގެންދިޔަ މަޝްރޫއެއް. އާދެ، މީ ހަމައެކަނި އަޅުގަނޑު މިތާ ހުރެފަ މިހެން ބުނާ ވާހަކައެއް ނޫނޭ އިނގޭތޯ. ހެކިވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ގެންނާނަން. މި ޕްރޮޖެކްޓާ ގުޅޭގޮތުން މާލީ ދާއިރާގެ ޚިދުމަތްތައް ވަޒަންކުރާ ބައިނަލްއަގްވާމީ އިދާރާއެއް ކަމަށްވާ ކޯރަސްއިން ބުނެފަ ވަނީ، ބޭންކް އޮފް މޯލްޑިވްސްއަށް ދިމާވެފައިވާ ގޮންޖެހުމަކީ އެހެން އެއްވެސް ބަޔަކާ އެއްގޮތް ގޮންޖެހުމެއް ނޫން ކަމަށް. އެއީ ސަތޭކަ އެތައް ރަށެއްގަ ދިރިއުޅޭ ކޮންމެ ރައްޔިތަކަށްވެސް އަސާސީ ބޭންކިން ޚިދުމަތް ލިބޭނެކަން ކަށަވަރު ކުރުމުގެ ޗެލެންޖް. މާލީ ޚިދުމަތްތައް ހުރިހާ އެންމެންނަށް ފޯރުކޮށްދިނުމަށް ބޭންކުން ކަނޑައަޅާފައިވާ މި ޚާއްޞަ ލަނޑުދަނޑި ހާސިލްކުރުމުގެ އަގުވަޒަންކޮށް، އެއްވެސް މީހަކު ބާކީ ނުވާނެކަން ކަށަވަރުކުރުމަށް ބޭންކުން ކުރާ މަސައްކަތާ އެކަމުގެ ހެޔޮބަދަލު ފާހަގަކޮށް، ކޯރަސްއަށް މިވަނީ ބޭންކް އޮފް މޯލްޑިވްސްއަށް ޚާއްޞަ ބައިނަލްއަގްވާމީ އެވޯޑެއް ކަމަށްވާ އައުޓްސްޓޭންޑިން އެޗީވްމަންޓް އޮފް ދަ އިޔާ އިން ފައިނޭންޝަލް އިންކްލޫޝަން އެވޯޑު ދީފަ. އާދެ، މިފަދަ އެވޯޑެއް ހަމަ ޔަގީނުންވެސް ލިބޭނީ ވަރަށް ފުރިހަމަ މަސައްކަތަކަށް. އެންމެ 9 މަސް ދުވަހުގެ ތެރޭގަ 20 އަތޮޅެއްގެ 105 ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުނީ ގިނަ ބައެއްގެ ބުރަ މަސައްކަތުން. ކުރު މުއްދަތެއްގެ ތެރޭގަ ބޮޑު ޕްރޮޖެކްޓެއް ކާމިޔާބު ކަމާއެކު ނިންމާލެވޭނީ ވަރަށް ގިނަ ބައެއްގެ ވަގުތާ، ހަކަތަޔާ، މިންނެތް މަސައްކަތުން. ބީއެމްއެލްގެ ކުޅަދާނަ ޓީމާ އެކި ސްޓޭކްހޯލްޑަރުން ގުޅިގެން ވަނީ ކާމިޔާބު މަސައްކަތްތަކެއް ކޮށްފަ. އާދެ، މިހާ ހިސާބުން އޭޓީއެމް ޕްރޮޖެކްޓް ހިނގި ގޮތާ ގުޅޭ ކުރު ވީޑިއޯއެއް ބައްލަވާލައްވާ. މިހާ ހިސާބުން މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް މަޝްރޫއު ކުރު މުއްދަތެއްގަ ކާމިޔާބު ކަމާއެކު ހިންގި ޓީމްގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން އަރުވާ ހަނދާނީ ފިލާ ހަވާލު ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މި ޓީމް މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވާލާނަން. އަޙްމަދު މިސްބާޙް، މުޙައްމަދު ޔޫސުފް، ޔުޒްނާ ނަސީމް، އާމިނަތު ޝައުފާ، މުޙައްމަދު އާރިޒް، އަލީ ވަހީދު، މުޙައްމަދު ޒަހްރާން އަޙްމަދު، އިބްރާހިމް ޝާމް، އިބްރާހިމް ނިޔާޒް، ނޫޙް މޫސާ، މުޙައްމަދު އިޖްލާލް، މަރިޔަމް ތޫލާ ޒިޔާދް، މަލާހާ އަލީ، މަރިޔަމް ހާނީ، މޫސާ ޝަފީޤް، ރައްސާމް މުޙައްމަދު، ޢަބްދުﷲ ޢަބްދުލް ޤައްޔޫމް، ޙާފިޒް ޢަބްދުއް ނަޞީރު، މުޙައްމަދު ހައިޝަމް، މުޙައްމަދު ލިވާޒް، މުޙައްމަދު ޢަބްދުﷲ، އަޙްމަދު ޠަލާލް ޙަސަން، މުޙައްމަދު ނާސިޙް. ޓީމްގެ ފަރާތުން ފިލަޔާ ހަވާލުވުމަށް ޗީފް އޮފް އެގްޒެކެޓިވް އެފެއާޒް، ޕްރޮޕަޓީޒް އެންޑް އެޑްމިނިސްޓްރޭޝަން ޙަސަން ޝާމްއަށް ދަންނަވަން. މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ޕްރޮޖެކްޓް މިހާ ކާމިޔާބު ކަމާއެކު މި ނިންމާލެވުނީ، މި ޕްރޮޖެކްޓް ވިލަރެސްކޮށް ހިންގަން ހުންނެވި ލީޑަރުގެ ހުޝިޔާރު ކަމާ ކުޅަދާނަ ކަމުން. މި ޕްރޮޖެކްޓް ކުރިއަށް ދިޔައިރު ދިމާވި ކޮންމެ ގޮންޖެހުމަކަށް ހައްލެއް ހޯއްދެވި، ގޮތެއް ހޯއްދެވި. ދެން މިއޮތީ މުޅި ރާއްޖެއަށް ބޭންކިން ހިދުމަތް ފުޅާ ކުރެއްވުމަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވަވާ އިސްކަމާ އެހީތެރިކަން ފާހަގަކޮށް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަރުވާ ހަނދާނީ ފިލާ އެރުވުން. މި ހަނދާނީ ފިލާ ރައީސް ޑޮކްޓަރ މުޢިއްޒުއަށް މި އެރުވެނީ، މުޅި ރާއްޖެއަށް ބޭންކިން ހިދުމަތް ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުމަށްޓަކާ، ދިވެހި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކޮށް، ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ވީހާވެސް ގާތުން ފަސޭހަ ކަމާއެކު ބޭންކިންގެ ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އެ މަނިކުފާނު އިސްނަންގަވާ ފެއްޓެވި މި މަޝްރޫޢު ކާމިޔާބު ކުރުމަށްޓަކާ ދެއްވެވި އިސްކަމާ އެހީތެރިކަން ފާހަގަކުރުމުގެ ގޮތުން. މި ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވާނީ ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ބީއެމްއެލްގެ ސީއީއޯ. ޝުކްރިޔާ. ބީއެމްއެލްއިން އަބަދުވެސް ދަނީ މާލީ ދާއިރާއަށް ޒަމާނީ އަދި އީޖާދީ ބަދަލުތައް ގެންނަމުން. ދެން މިއޮތީ ވަރަށްވެސް ޚާއްޞަ އައިޓަމެއް. މިއާ ހިސާބުން ދެން މިއޮތީ ބީއެމްއެލްގެ އާ ޑިޖިޓަލް ވޮލެޓް ތައާރަފް ކުރުން. މި ވޮލެޓަކީ ދިވެހި ޒުވާނުންނާ ވިޔަފާރިތަކަށް ފަސޭހަކަމާއެކު ކްރޮސް ބޯޑާ ޓްރާންސެކްޝަން ހިންގޭނެ ވަސީލަތެއް. މިއާއެކު ހަރަދު ކުޑަކޮށް ބޭރު ފައިސާ ރާއްޖެއަށް ގެނައުމަށް އެހީތެރިވެދޭނެ. މި ވޮލެޓަކީ ދުނިޔޭގެ އެހެން ވޮލެޓްތަކާ އެއްގޮތަށް ދުނިޔޭގެ ކޮންމެ ގައުމެއްގަ ހުރެގެން ވެސް ކޮންމެ މީހަކަށް ވެސް ބޭނުން ކުރެވޭނެ ވޮލެޓެއް. އާދެ، އެހެން ގައުމުތަކުގެ މީހުންނެކޭ އެއްގޮތަށް، އެހެން ގައުމުތަކުގެ މީހުންނަށް ވޮލެޓްތަކެކޭ އެއްގޮތަށް މިވެސް ހަމަ އިންޓަނޭޝަނަލް ވޮލެޓެއް ވެސް މެ. އާދެ، މިއީ ދިވެހި ޒުވާނުންނަށް ދިމާވެފައިވާ ބޭރު ފައިސާގެ ދަތިކަން ހައްލުކޮށްދޭނެ ވަސީލަތެއް. މި ވޮލެޓް ތައާރަފްކޮށްދިނުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. ރާއްޖޭން ބޭރުން ފައިސާ ލިބިގަތުމަށް އެންމެ ފަސޭހަ ގޮތް. ވަގުތުން ފައިސާ ލިބޭނެ އެއްވެސް ފީއަކާ ނުލާ ކޮންމެ ގައުމަކުން ވިޔަސް. އެކަކު އަނެކަކަށް ފައިސާ ފޮނުވުން ވެސް އެހާ ފަސޭހަ. 100% ދިވެހި އުފެއްދުމެއް. ދިވެހިރާއްޖޭގެ އުފެއްދުންތައް ބޭރު ޤައުމުތަކަށް ވިއްކުމަށް އެހީވެދޭނެ. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އިތުރު ކުރިއެރުން ގެނެސްދޭނެ. ދުނިޔޭގެ މަޝްހޫރު ޕޭމަންޓް ވޮލެޓްތަކާ އެއް ފެންވަރުގެ އުފެއްދުމެއް. ދިވެހި ޒުވާނުންގެ ހުނަރު ހާމަކޮށްދޭ ފިންޓެކް އުފެއްދުމެއް. ސްވައިޕް ދިވެހިރާއްޖެ މުޅި ދުނިޔެއާ ގުޅުވާލަދޭނެ. ޝުކުރިއްޔާ ރައީސް. ދެން މިއޮތީ ބީއެމްއެލްގެ ކޯޕަރޭޓް ކެމްޕޭން ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެއަށް އިފްތިތާޙް ކުރުން. މި ކެމްޕޭނަކީ ދިވެހި ރައްޔިތުންނަށް އެކި ގޮތްގޮތުން އެހީތެރިވުމުގެ މަޤްޞަދުގަ އުފެއްދި ދިވެހިންގެ ބޭންކުން ގައުމުގެ އިޤްތިޞާދު ކުރިއަރުވާ ހަރުދަނާ ކުރުމުގަ އަދާކުރަމުންދާ މުހިއްމު ދައުރު އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން ހިންގޭ ކެމްޕޭނެއް. ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެއަށް ކެމްޕޭނާއެކު މި މަޤްޞަދު ހާސިލްކުރުމަށް އިތުރު މަސައްކަތްތަކެއް ކުރުމާއެކު، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހަމައެކަނި މާލީ އިދާރާއެއްގެ ބަދަލުގަ ގައުމުގެ ތަރައްގީގެ ދަތުރުގަ މުހިއްމު ބައިވެރިއެއްގެ ގޮތުގަ މަސައްކަތް ކުރާނެ. މިގޮތުން އަމިއްލަ ފަރުދުންނާ ވިޔަފާރިތަކާ މުޖްތަމަޢުތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. މި ކެމްޕޭން އިފްތިތާޙުކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ރައީސް. މިއާ ހިސާބުން ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރެއްވުމަށް ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފަށް. ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބޭންކްގެ ޗެއާޕާސަން، ބޭންކްގެ ބޯޑް ޑިރެކްޓަރުން، މި ޙަފްލާއަށް ދަޢުވަތު ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ބޭންކްގެ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ މި މުހިއްމު ޙަފްލާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަރަފުވެރިކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ ކޯޕަރޭޓް ކެމްޕޭން ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެއަށް އިފްތިތާޙުކޮށްދެއްވި ކަމީ މި ބޭންކަށް ލިބުނު ވަރަށް ބޮޑު އުފަލަކާ ޝަރަފެއް. އެހެންކަމުން ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓް އަދި މުވައްޒަފުންގެ ފަރާތުން އެމަނިކުފާނަށް މަރުޙަބާޔާ އަދި ޝުކުރު ދަންނަވަން. އަދި މި ޙަފްލާގަ ބައިވެރިވަޑައިގެންނެވި ވަޒީރުންނަށާ، އެހެނިހެން ޢިއްޒަތްތެރިންނަށާ، ބޭންކްގެ ކަސްޓަމަރުންނަށާ، ބޭންކަށް ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން ޚިދުމަތް ކުރައްވާފައިވާ ކުރީގެ މުވައްޒަފުންނަށާ، ބޭންކްގެ މިހާރުގެ މުވައްޒަފުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ބޭންކްގެ މުހިއްމު ކެމްޕޭން އާދެ، ދިވެހިންގެ ބޭންކް މުޅި ރާއްޖެއަށް ފަށާއިރު އަޅުގަނޑުގެ ވިސްނުމަށް އަންނަ އެއްކަމެއް އޮވޭ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އުފެއްދި ބޭނުން. ބޭންކް އޮފް މޯލްޑިވްސް އުފެއްދުމަށްޓަކާ ދިވެހި ސަރުކާރާ ބޭރުގެ ކުންފުންޏަކާ ދެމެދު އެއްބަސްވުމެއްގާ ސޮއިކުރެވުނު ޚަބަރު 14 މާޗް 1982ގެ ހަވީރު ނޫހުގާ ގެނެސްދީފައިވާއިރު، އެ ލިޔުމުގާ ވަނީ މި ބޭންކްގެ މަޤްޞަދަކީ ހަމައެކަނި ވިޔަފާރީގެ ޚިދުމަތެއް ދިނުމެއް ނޫނޭ. އެއާއެކު ތަރައްގީގެ މަގުގާ އެހީވެވޭނެ ރޮނގުތައް ހޯދުމާ، އެހީވުމަކީ ވެސް މިއަދު ކުރެވުނު އެގްރީމެންޓްގެ ދަށުން އުފެއްދޭ ބޭންކްގެ މަޤްޞަދެކޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މުވައްޒަފުންނަށް ތަޖުރިބާ ލިބެންދެން، މި ބޭންކް ހިންގުމުގެ މަސްއޫލިއްޔަތު އަދާކުރަމުން ދާނީ މެނޭޖްމަންޓް ކޮންޓްރެކްޓެއްގެ ދަށުން ބަންގްލަދޭޝްގެ އިންޓަރނޭޝަނަލް ފައިނޭންސް އެންޑް އިންވެސްޓްމަންޓް ކޮމްޕެނީންނޭ. 1982 ވަނަ އަހަރު ނޮވެމްބަރު މަހު 11 ވަނަ ދުވަހު ބޭންކް އޮފް މޯލްޑިވްސް ހުޅުވާދެއްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ވަނީ، މި ބޭންކަކީ ދިވެހިރާއްޖޭގެ މާއްދީ ތަރައްގީއަށް ރަމްޒުކުރާ ތަނެއްގެ ގޮތުގަ. މި ބޭންކުގެ މުހިއްމުކަމަށް އިޝާރާތް ކުރައްވަމުން ވިދާޅުވެފަ ވަނީ، މާލީ އިދާރާއެއް ނެތްތަނެއްގަ އިޤްތިޞާދީ ކުރިއެރުން އޮންނާނީ ހުއްޓުމަކަށް އައިސްފަ. މަސައްކަތްތެރިކަން ކުރިއަށް ގެންދިއުމުގެ މަގުތައް އޮންނާނީ ބެދިފަ. މި ބޭންކްގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށާ ވިޔަފާރިއަށް ވަރަށް ގިނަ ގުނަ ތަރައްގީ އަންނާނެ. އެހެންކަމުން، ދިވެހިންގެ ބޭންކެއް ދިވެހިންނާ ހަމަޔަށް ގެނައުމުގެ ބޭނުމަކީ، އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ހޯދާދިނުމާ، މުޅި ދިވެހިރާއްޖޭގެ މާއްދީ ތަރައްގީގެ މުހިއްމު ބައިވެރިއެއްގެ ގޮތުގަ. އެދުވަހު އަޅުގަނޑުމެން ބިދޭސީންނާ ގުޅުނީ ތަޖުރިބާ ހޯދަން. އާދެ، އޭގެ 43 އަހަރު ފަހުން މިއަދުގެ ހާލަތަށް ބަލާއިރު، ހުރިހާ ދާއިރާއަކުން ވެސް އަޅުގަނޑުމެންގެ ދިވެހި މުވައްޒަފުން މިވަނީ ތައުލީމާ، ތަޖުރިބާޔާ، ޕްރޮފެޝަނަލް ސެޓްފިކޭޝަން ހާސިލުކޮށްފަ. މިއަދު ދިވެއްސަކަށް އަދާނުކުރެވޭނެ މަގާމެއް ބޭންކް އޮފް މޯލްޑިވްސްގަ ނެތް. އާދެ، މި ބޭންކަކީ ދިވެހި ސަރުކާރާ އެތައް ހާސް ދިވެހި ރައްޔިތުން ހިއްސާވާ ބޭންކަށްވުމާ، އަދި ހަމަ އެހެންމެ ރާއްޖޭގެ ކޮންމެ ސިނާއަތަކާ، ކޮންމެ ކުންފުންޏަކާ، ކޮންމެ ވިޔަފާރިއަކާ، ކޮންމެ ގޭބިސީއަކާ، ކޮންމެ ދަރިވަރަކާ، ކުރުކޮށް ދަންނަވާނަމަ، ކޮންމެ ދިވެހި ރައްޔިތަކާ މި ބޭންކާ ގުޅިފައި އޮތްކަމީ އަދުގެ ހަގީގަތް. އެހެންކަމުން މިއީ އެކި އެކި ފާޑުކިޔުންތައް އަމާޒުވެގެންދާ ބޭންކެއް. ނަމަވެސް، މިފަދަ ވާހަކަތަކުގެ ހަގީގަތް ހާމަކުރުމަކީ މިގޮތަށް ލިބޭ ފުރުސަތެއްގަ ބޭންކު ހިންގަން ހަވާލުވެ ހުރި އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ކަމުގަ ދެކެން. މިހާރަކަށް އައިސް އެންމެ ބޮޑަށް ދެކެވޭ ވާހަކަޔަކީ ބީއެމްއެލްއިން ސަރުކާރުން އެދޭ ކޮންމެ ކަމެއް ކުރަނީއޭ. މިކަމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި ބޭންކު އުފެއްދި މާތް މަގްސަދު އަޅުގަނޑުމެން ހަނދާން ނައްތާ ނުލަން. އަޅުގަނޑުމެން އަދާކުރަމުން މިދަނީ ޑިޕޮސިޓަރުންނާ ހިއްސާދާރުންގެ ހައްގުތައް ހިމާޔަތްކުރާ ބޭންކެއްގެ ދައުރު. ސަރުކާރެއްގެ ބޭނުމަކީ ގައުމީ ތަރައްގީއާ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް މަސައްކަތް ކުރުން. އަދި އިޤްތިޞާދީ ހަރަކާތްތަކަކީ ނުވަތަ އިޤްތިޞާދުގަ ފަންވަރު ހުރުމަކީ މިދެންނެވި ކަންކަން ފުރިހަމަކުރުމަށް އޮންނަ އެންމެ މުހިއްމު އެއް ބަހާ. އާދެ، މިއީ ދިވެހި އިޤްތިޞާދާ ގުޅި ލާމެހިފައިވާ ބޭންކެއް. އިޤްތިޞާދަށް އަންނަ ލޮޅުންތަކުގެ ނޭދެވޭ އަސަރު ބޭންކަށް ކުރޭ. އަދި އިޤްތިޞާދަށް ކުރިއެރުން ލިބޭއިރު ބޭންކަށް ވެސް އެ ކުރިއެރުން ލިބޭ. 2019 އިން 2024އަށް ދިވެހިރާއްޖޭގެ ޖީޑީޕީ ގްރޯތާ ބީއެމްއެލްގެ ފައިދާގެ ގްރޯތް އަޅާ ކިޔާލުމުން މިކަން ވަރަށް ރަނގަޅަށް ހާމަވޭ. ތިޔަ ފެނިވަޑައިގަންނަވާ ޗާޓުން ދައްކާދެނީ، ކޯވިޑްގެ އާލަމީ ވަބާޔާއެކު އިޤްތިޞާދާ އަދި ބޭންކު ވެސް ދަށަށް ދިޔަ މިންވަރާ އޭގެ ފަހުން އައި ރިކަވަރީ. ބީއެމްއެލްއާ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ގުޅޭ މިންވަރު ހުރީ ވަރަށް ވަރުގަދަ އަދި ޕޮޒިޓިވް ކޯރިލޭޝަނެއްގަ. އާދެ، 0.95ގަ. ޕޮޒިޓިވް ޕަރފެކްޓް ކޯރިލޭޝަނެއް ކަމަށްވާ ޕްލަސް ވަން އެކެއް ހަމަނުވަނީ ކުޑަ މިންވަރަކުން. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ އޮނިގަނޑަށް ބަލާއިރު، ބީއެމްއެލްގެ ޖުމްލަ އެސެޓްސް ހުރީ މުޅި ދިވެހިރާއްޖޭގެ ޖީޑީޕީގެ 38% ތަމްސީލު ކުރޭ. މިކަމުން މި ބޭންކަކީ ހަމައެކަނި މާލީ މުއައްސަސާއެއްގެ ބަދަލުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ އޮނިގަނޑުގެ އަސާސީ ތަނބެއްކަން ދައްކުވައިދޭ. އަދި ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ ހުރިހާ އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ދެބައިކުޅަ އެއްބަޔާ ގާތަށް ހިނގަނީ ސަރުކާރުގެ އިސްނެގުންތަކުގެ ތެރެއިން އޭގެ މައްޗަށް ބިނާވެގެން. އެހެންކަމުން ގައުމީ ބޭންކުގެ ހައިސިއްޔަތުން ސަރުކާރާއެކު ގާތުން މަސައްކަތްކުރުމަކީ ބޭންކަށް ސްޓްރެޓީޖިކަލީ ވަރަށްވެސް މުހިއްމު އަދި ބޭނުންތެރި ކަމެއް. ސަރުކާރުން އިޤްތިޞާދަށް ކުރިއެރުން ގެނައުމަށް ކުރާ މަސައްކަތްތަކުގަ ބޭންކުން ބައިވެރިވެ، ބޭންކުން އިޖާބަދީ އެއްބާރުލުން ދެނީ ވަކި ތަޢައްޞުބެއްގެ ބޭނުމުގަ ކުރާ ކަމެއް ނޫން. އެއީ ބީއެމްއެލްއާ ދިވެހި އިޤްތިޞާދު އެކަތި އަނެކައްޗަށް ކޮންމެހެން ބޭނުންވާ އަދި ބަރޯސާވާ ގުޅުމެއް އުފެދިފަ އޮތީމަ. ބޭންކްގެ ސްޓެބިލިޓީއަކީ އިޤްތިޞާދުގެ ސްޓެބިލިޓީއަށް ކޮންމެހެން ބޭނުންވާ ކަމެއް. އަދި އިޤްތިޞާދު ހަރުދަނާ ނުވެ ބޭންކަށް ކާމިޔާބު ކަމާއެކު ދެމި ނޯވެވޭނެތީ. އެއީ އެކަމުގެ ނަފާ ބޭންކަށް ލިބޭ ކަންކަން. ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ހުރިހާ ދިވެހިންގެ މަންފާއަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންކަން. މިދެންނެވި ބޭނުމުގަ ރާއްޖޭގެ އިޤްތިޞާދުގެ މުހިއްމު އެއް ސިނާއަތް ކަމަށްވާ މަސްވެރިކަމަށް އެހީތެރިވުމަށް އަޅުގަނޑުމެން ސަރުކާރާ މިފްކޯއާއެކު އެއްބަސްވުމެއް ގާއިމްކޮށް ނިންމީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދޫކުރުމުގެ ނިޒާމު ގާއިމްކުރަން. ރަސްމީ ދުވަހެއް ނުވަތަ ހަފްތާ ބަންދު ދުވަހެއް ކަމުގަ ވިޔަސް މި މުއާމަލާތްތައް މިދަނީ ފުރިހަމަ ކުރަމުން. އަޅުގަނޑު ފާހަގަކޮށްލަން މިކަން ކުރަމުން މިދަނީ ބޭންކުގެ ފައިސާއެއް ނޫންކަން. އަދި މިފްކޯއިން ލޯނު ދޫކޮށްގެން ވެސް ނޫންކަން. މިފްކޯގެ އެކައުންޓަށް ޖަމާވާ އާމްދަނީ ފައިސާއިން އެންމެ ފުރަތަމަ މަސްވެރިންގެ އެކައުންޓްތަކަށް ފައިސާ ޖަމާކުރުމަށް އިސްކަންދޭ ނިޒާމެއް ގާއިމްކޮށްގެން. މިކަމުން ލިބުނު އަނެއް ކުރިއެރުމަކީ، މަސްވެރިން މާލީ ދާއިރާގަ ބައިވެރިކުރުމުގެ ގޮތުން މަސްވެރިންގެ ގައުމީ ދަފްތަރުގަ ރަޖިސްޓްރީވެފައިވާ މަސްވެރިންނަށް އެމީހުންގެ އާމްދަނީއަށް ބިނާކޮށް، ޕާސަނަލް ފައިނޭންސިން، ކްރެޑިޓް ކާޑް އަދި ގެދޮރު ގަތުމާ، އިމާރާތްކުރުމާ، މަރާމާތުކުރުން ފަދަ އެކި ބޭނުންތަކަށް ފަސޭހައިން ލޯނާ ފައިނޭންސް ލިބޭނެ ގޮތް ބޭންކުން ހަމަޖެއްސުން. މިއީ ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިނާއަތަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިކަމުން މުޅި މަސްވެރިކަމުގެ ސިނާއަތަށް އޭގެ ހެޔޮ އަސަރު ކުރި. މަސްވެރިންގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުވި. އަދި ހަމަ އެހެންމެ އެ ނިޒާމާއެކު ދިވެހި އިޤްތިޞާދަށާ ބޭންކަށް ވެސް މިއަންނަނީ އޭގެ ފައިދާ ކުރަމުން. އާދެ، ދެން އޮތީ ކާޑް ލިމިޓްތައް އިތުރުކުރާ ވާހަކަ. އާދެ، ދިވެހިރާއްޖެ ދިމާވެފައިވާ އެންމެ ބޮޑު އިޤްތިޞާދީ އެއް ގޮންޖެހުމަކީ ޑޮލަރުގެ ދަތިކަން. ރާއްޖޭގެ ކްރޮސް ބޯޑަރ ޕޭމަންޓް ހިދުމަތް އެންމެ ފުޅާކޮށް ހުރިހާ ދިވެހިންނަށް ފޯރުކޮށްދޭ ބޭންކްގެ ހައިސިއްޔަތުން ބީއެމްއެލްއާ މިކަމާ ކުރިމަތިލާން ޖެހުނު. އުފުލަންޖެހޭ ޒިންމާވެސް ބޮޑު. ބޭންކްގެ 2023 ވަނަ އަހަރުގެ އަހަރީ ރިޕޯޓުގަ އޭރުގެ ސީއީއޯ ފާހަގަކޮށްފައިވަނީ، 2019އާ 2023އާ ދެމެދު ބޭންކުން ވަނީ ގަންނަން ލިބުނު އަދަދަށްވުރެ އިތުރަށް 333 މިލިއަން ޑޮލަރު ވިއްކާފަކަން. މި ޕްރެޝަރު އެންމެ ބޮޑުވީ 2020ގެ ފަހުކޮޅު. ބޭންކްގެ ޑޮލަރ އެކްސްޗޭންޖް ޕޮޒިޝަން ގަވާއިދުން ހުންނަން ޖެހޭ ވަރަށްވުރެ މާ ދަށަށް ގޮސް، ޖެހިގެން އައި ހަތަރު އަހަރު ތެރޭގަ އެކަށީގެންވާ ކުރިއެރުމެއް ނުލިބި، 2024 ވަނަ އަހަރު އޮކްޓޫބަރ މަހު އަޅުގަނޑު ބޭންކްގެ ހިންގުމާ ހަވާލުވިއިރު ހުރީ މައިނަސް 20%އަށް ދަށްވެފަ. މި ހާލަތަކީ ހުރިހާ ގޮތަކުން ޑޮލަރު ވިއްކުން ހުއްޓާލަން ޖެހިދާނެ މިންވަރެއް. ބޭންކްގެ ކަސްޓަމަރުންގެ ބޭނުންތަކަށާ، ވިޔަފާރިވެރިންގެ ޓީޓީތަކަށާ، އެލްސީތަކަށް ބޭނުންވާ ޑޮލަރަށް ބަލާއިރު މިއީ ދެމި އޮވެވޭނެ ހާލަތެއް ނޫން. މި ހާލަތުން ކޮންމެހެން އަރައިގަތުން މުހިއްމު. އެހެންކަމުން ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މިކަމަށް ހައްލުތަކެއް ހޯދަން މުހިއްމު މަސައްކަތްތަކެއް ކުރެވުނު. ސަރުކާރުން މިނިސްޓްރީ އޮފް ފިނޭންސްއިން މިކަމަށް އިސްކަމެއް ދެއްވާ ބޭންކަށް އެހީތެރިވެދެއްވި. މިހާރު ބޭންކް މިވަނީ މިވޭތުވެދިޔަ ފަސް އަހަރު ތެރޭގަ އޮތް ހާލަތުން އަރައިގަނެ އެންއޯޕީ މައިނަހުން ޕޮޒިޓިވް ރޭންޖަށް ގެނެސްފަ. މީ ގައުމީ ފެންވަރުގަ އެކުގަ ކުރެވޭ މަސައްކަތުގެ މުހިއްމުކަމާ، ބޭންކު ހިންގުމުގެ ވިސްނުންތެރި ސިޔާސަތުތަކާ، ބޭރު ފައިސާގެ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނުނަމަވެސް، މެކްރޯ އިކޮނޮމިކް ހަމަޖެހުން ހޯދާދެވޭނެކަން ދައްކުވާދޭ ހަރުދަނާ މިސާލެއް. އަދި މާލީ ނިޒާމުގެ އަސްލު ވަރުގަދަކަން ހުރިހާ ސްޓޭކްހޯލްޑަރުންނަށް ޔަގީންކޮށްދޭ ކަމެއްވެސްމެ. އާދެ، ބޭންކު މިވަނީ އެކި ބޭނުންތަކަށް ޑޮލަރު ދޫކުރާ މިންވަރު އިތުރުކޮށްދެވޭ ހާލަތެއްގަ. އެހެންކަމުން އާއްމު ރައްޔިތުން ރާއްޖޭން ބޭރުގަ ޑެބިޓް ކާޑް ބޭނުންކުރެވޭ އަދަދު އަނެއްކާވެސް ބޮޑުކުރަން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ، ބޭންކަށް ކުރިން ދިމާވެފައިވާ ފޮރިން އެކްސްޗޭންޖް ޝޯޓް ޕޮޒިޝަން ހަރުދަނާ ސިޔާސަތެއްގެ ދަށުން ރަނގަޅުކުރުމަށް ސަރުކާރުން އެހީތެރިވެ ދެއްވުމަށްފަހުކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ފުރުސަތުގައި އެމަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ސަރުކާރުގެ ޓްރެޝަރީ ބިލްގަ ބޭންކުން ކޮށްފައިވާ އިންވެސްޓްމަންޓާ ބެހޭ ގޮތުން ވެސް އަލިއަޅުވާލާނަން. ބައިނަލްއަގްވާމީ ރިސްކް މިންގަނޑުތަކާ އެއްގޮތަށް ބޭންކުން ލޯނާ ފައިނޭންސިން އަދި ސަރުކާރުގެ ޓްރެޝަރީ ބިލްއާ އަދި އެހެނިހެން އިންވެސްޓްމަންޓްތައް އަދި ރިލޭޓެޑް ޕާޓީ އެކްސްޕޯޝާއާ ސިންގަލް ޕާޓީ އެކްސްޕޯޝާ އަދި ލިކުއިޑިޓީ ރޭޝިއޯ ފަދަ މުހިއްމު މިންގަނޑުތައް ބޭންކުގެ ރިސްކް އެޕެޓައިޓުގައި ހިމަނާ ހަރުދަނާ މިންވަރެއްގަ ތްރެޝްހޯލްޑްތަކާއެކު ބޭންކުގެ ބޯޑުން ކަނޑައަޅާ ބޭންކުގެ ރިސްކް މެނޭޖްމަންޓް ޕޮލިސީ އެކުލަވާލާފައިވޭ. އަޅުގަނޑުމެން މި މިންގަނޑުތަކާ ހިލާފެއް ނުވަން. ބޭންކް އެކްސެސް ފަންޑް އަޅުގަނޑުމެން އަބަދުވެސް ޓްރެޝަރީ ބިލްގަ އިންވެސްޓް ކުރަން. މިގޮތުން ކެޕިޓަލް އިތުރުވާ ވަރަކުން ލޯން ފަދަ ކަންތަކުގަ އިންވެސްޓް ކުރުމަށްފަހު، އިތުރަށް ހުންނަ ލިކުއިޑިޓީ ޓީ ބިލްގަ އިންވެސްޓް ކުރާ އަދަދުވެސް އިތުރުވަމުންދޭ. އެހެންނަމަވެސް، ބޭންކްގެ ކެޕިޓަލްގެ އިންސައްތައިން އަޅާ ބަލާއިރު، ޓީ ބިލްގަ މިއަހަރު ހުރި މިންވަރަކީ 2014 އަދި 2016 ވަނަ އަހަރުވެސް ހުރި މިންވަރުކަން ފާހަގަކޮށްލަން. އަދި ސަރުކާރުގެ ޓްރެޝަރީ ބިލާ އަދި އިސްލާމިކް އިންސްޓްރޫމެންޓްސްތަކުގަ ބީއެމްއެލް އިން އިންވެސްޓްކޮށްފައިވާ ނިސްބަތަކީ މުޅި ޖުމްލާގެ ގާތްގަނޑަކަށް 30% ކަން ވެސް ފާހަގަކުރަން. 2018ގަ ވެސް ހަމަ ހުރީ މި ރޭޝިއޯގަ. އެހެންކަމުން ބޭންކްގެ ޑިޕޮޒިޓަރުންނާ ހިއްސާދާރުންނަށް އަޅުގަނޑު ޔަގީންކޮށްދެނީ ބޭންކް ހިނގަމުންދަނީ ހަރުދަނާކަމާއެކު އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑްސްތަކާ އެއްގޮތަށްކަން. ދެން ދެކެވޭ އެއްވާހަކައަކީ ބީއެމްއެލް ބޮޑު ހަރަދެއްކޮށްގެން ރާއްޖޭގެ ކޮންމެ ރަށެއްގައި އޭޓީއެމް ބަހައްޓަނީ ކީއްވެގެންތޯ؟ އޭޓީއެމް ހިދުމަތް ދޭން ފެށިތާ 25 އަހަރު ވެފައިވާއިރު، މާލެ ހިމަނައިގެން މީހުން ދިރިއުޅޭ 82 ރަށް ފިޔަވާ އެހެން ރަށްތަކުގައި މި ހިދުމަތް ގާއިމްވެފަ ނެތުމުން، އެ ރައްޔިތުންނަށް އަސާސީ ބޭންކިން ހޯދުމަށް އޮތް ގޮތަކަށް ވެފައިވަނީ ހިދުމަތް ހޯދަން ހަރަދުތަކެއް ކޮށްގެން އެހެން ރަށަކަށް ދަތުރުކުރުން. ނުވަތަ ބޭންކްގެ މުވައްޒަފުން އަންނަންދެން ރަށުގަ މަޑުކުރުން. ހާލަތު މިހެން އޮތަތީވެ، ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ ކޮންމެ އަތޮޅެއްގެ ކޮންމެ ރަށެއްގަ ރައްޔިތު މީހާ ހުރިކަމުގަ ވިޔަސް، އެމީހާ މާލީ ނިޒާމުގަ ބައިވެރިވުމުގެ ފުރުސަތު ވީހާވެސް އަވަހަކަށް ހޯދާ ދިނުމަށް. ދަތުރުކުރަން ނުޖެހި ބޭނުން ވަގުތަކު އަސާސީ ބޭންކިން ހިދުމަތް ލިބޭނެ ގޮތް ވީހާވެސް އަވަހަކަށް ފަހިކޮށްދިނުމަށް. އޭޓީއެމްގެ ހިދުމަތަކީ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް އަބަދުވެސް ބޭނުންވާ ހިދުމަތެއް. ބޭންކަށް ކެނޑިނޭޅި އެކި ފަރާތްތަކުން މި ހިދުމަތް ގާއިމްކޮށްދިނުމަށް އެދެމުންދޭ. 2023 ވަނަ އަހަރު ގާތްގަނޑަކަށް 50 ވަރަކަށް ރަށުގަ ބީއެމްއެލް މެދުވެރިކޮށް، ސަރުކާރުގެ ހަރަދުގަ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ޑިވިޑެންޑުން ކަނޑާގޮތަށް ބަޖެޓެއް ކަނޑައަޅުއްވާ އެ އަދަދު ހޭދަކުރަން ސަރުކާރުން ނިންމެވި. އެހެންނަމަވެސް، 52 އޭޓީއެމް ގަނެފަ ގުދަނުގަ ހުރީ. 2024ގަ ނުވަ ރަށުގަ އޭޓީއެމް ބެހެއްޓުނު. މިދިޔަ ނޮވެމްބަރު މަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މުޅި ރާއްޖެ ބީއެމްއެލް އޭޓީއެމް މަޝްރޫޢު ފައްޓަވާ ދެއްވާ، މި މަޝްރޫޢު ވީހާވެސް އަވަހަކަށް ނިންމާދިނުމަށް އެދިލެއްވުމުން، އަޅުގަނޑުމެން ބެލީ އޭޓީއެމްގެ ހިދުމަތް ނުލިބޭ 105 ރަށުގަ ކުރިން އެއަށްވުރެ ދެބައިކުޅަ އެއްބައި މަދު ރަށްތަކުގައި އޭޓީއެމް ބެހެއްޓުމަށް ކަނޑައެޅި ބަޖެޓުން މުޅި ޕްރޮޖެކްޓް ނިންމަން. އާދެ، އައްޑޫ، ހުޅުދޫ އަދި މަރަދޫގަ މިއަދު އޭޓީއެމް ހުޅުވުމުގެ ހިދުމަތް ފެށިގެން ދިއުމާއެކު، ބޭންކަށް މި ލަނޑުދަނޑި ހާސިލު ކުރެވުނީ. މިއަދު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ސެލްފް ސާވިސް ބޭންކިން ޔުނިޓެއް ހުންނާނެ. 9 މަސް ތެރޭ އަޅުގަނޑުމެންގެ ޓީމުން މިދަނީ 105 ރަށެއްގަ އޭޓީއެމް ހިދުމަތް ގާއިމުކޮށްފަ. އަޅުގަނޑު މިހާ އަވަހަށް އޭޓީއެމް މަޝްރޫޢު މި ނިންމާލީ ކޮސްޓް އިފެކްޓިވް ހަރުދަނާ މޮޑެލްއަކަށް. އާދެ، ކުރީގަ އޭޓީއެމް ބަހައްޓަމުން އަގާ އަޅާ ބަލާއިރު، ތިންބައިކުޅަ އެއްބައި ޚަރަދު ކުޑަކޮށް. އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ބުރަ މަސައްކަތާއެކު، މިއަދު އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރަނީ، ދިވެހިރާއްޖޭގެ މާއްދީ ތަރައްގީ ރަމްޒުކުރާ ބޭންކް އޮފް މޯލްޑިވްސްގެ ނިޝާން މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ދިއްލިފަ ހުންނާނެކަން. ދެން އަޅުގަނޑުމެންނަށް އަމާޒުވާ އަނެއް ފާޑުކިޔުމަކީ، ބީއެމްއެލްގެ ފަރާތުން ފަހަކަށް އައިސް ގެދޮރުވެރިކަމާ ގުޅޭ ލޯނަށް ގެންނަ މުހިއްމު ބަދަލުތައް. ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ މެންޑޭޓަކީ، ދިވެހި ރައްޔިތުންގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ދުޅަހެޔޮކަމަށް ބޭންކިން އުސޫލުތަކުގެ ދަށުން އެހީތެރިވުން. ދިވެހިރާއްޖޭގަ އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ނުވަތަ ގެދޮރުވެރިކަމެއް ލިބުމަށްވުރެ ވަކީން ބޮޑު އިޖްތިމާޢީ އެހެން ބޭނުމެއް ނެތް. ސަރުކާރުން ގެދޮރުވެރިކަން ފަދަ ގައުމީ މަސްލަހަތު އޮތް އިސްކަމަކާ ގުޅޭ ބަދަލުތައް ހާމަކުރާއިރު، އެއީ ރައްޔިތުންގެ ފަރާތުން އަންނަ ބޭނުމެއްކަން އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރައްވާނެ. ބޭންކްގެ ދައުރަކީ އެ ބޭނުމަށް އަމާޒުކޮށް، ވިޔަފާރީގެ ގޮތުން ދެމެހެއްޓެނިވި އަދި ޒިންމާދާރު ޕްރޮޑަކްޓްތައް ފަރުމާކުރާ މާލީ އިންޖީނެއްގެ ގޮތުގަ ހަރަކާތްތެރިވުން. އެހެންކަމުން، އަޅުގަނޑުމެން މިއަހަރު ތެރޭ ގެނައި ހެޔޮ ބަދަލުތަކަކީ، ސަރުކާރުގެ ސިޔާސަތުން ފާހަގަކޮށްފައިވާ މާކެޓްގެ ބޭނުންތަކަށާ މުޖްތަމަޢުގެ މިހާރު މިއޮތް ހާލަތަށް ސީދާ އަމާޒުކޮށްގެން އެކަމަށް ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ދޭ އިޖާބައެއް. ގެދޮރުވެރިވުމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ އަމިއްލަ ޚަރަދުކުރަންޖެހޭ މިންވަރު. އާދެ، އިކުއިޓީ ބޮޑުވުން. ގެއެއް ގަތުމަށް ބޭނުންވާ އިކުއިޓީ 20%އިން 5%އަށް ދަށްކުރުމުން، މިސާލަކަށް 3 މިލިއަން ރުފިޔާގެ ގެއެއް ގަތުމަށް ހާމަކުރަންޖެހޭ އިކުއިޓީ 6 ލައްކަ ރުފިޔާއިން 1,50,000 ރުފިޔާއަށް ކުޑަވީ. މީ ވަރަށް ބޮޑު ލުޔެއް. މީ ޒުވާނުންނަށާ މެދު ފަންތީގެ އާމްދަނީ ލިބޭ އާއިލާތަކަށް ގެދޮރުވެރިވުމުގެ ހުވަފެން ދުރު މުސްތަގުބަލަކުން ކައިރި މުސްތަގުބަލަކަށް ބަދަލުކޮށްދޭނެ މުހިއްމު ނިންމުމެއް. ދެން ބޭންކުން ގެނައި އަނެއް ބަދަލަކީ، ރާއްޖޭގެ ކޮންމެ ރަށެއްގައި ވެސް ގެދޮރު ހެދުމަށް އިތުރު ރަހުނެއް ބޭނުންނުވާ ގޮތަށް ހަމަޖެއްސުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަމިއްލަ ގެދޮރު އިމާރާތްކުރުމަށް ދެވަނަ ނުވަތަ ތިންވަނަ ރަހުނެއް ބޭނުންވާ ކުރީގެ ސިޔާސަތަކީ ރަށްރަށުގެ މުޖުތަމަޢުތަކުގެ ކުރިއެރުމަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަދި އެ ރަނގަޅު އާމްދަނީއެއް ލިބުނަސް ގިނަ ބަޔަކު ލޯނަށް ޝަރުތު ހަމަނުވެދާ މައިގަނޑު އެއް ސަބަބު. އާދެ، ރާއްޖޭގެ އެންމެ ބޮޑު ބޭންކްގެ ހައިސިއްޔަތުންނާ ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ބީއެމްއެލްއަކީ މި ގައުމުގެ ކޮންމެ ރައްޔިތެއްގެ ދިރިއުޅުމާ ގުޅިފައިވާ ބޭންކެއް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ބޭންކްގެ ކުރިއެރުން ވަނީ ގައުމުގެ ކުރިއެރުމާ ނުހަނު ބޮޑަށް ގުޅިފަ. އެހެންކަމުން، ސަރުކާރުން ހިޔާވަހި ފައިނޭންސިން ސްކީމް ތައާރަފް ކުރުމާއެކު، އެއީ ގައުމީ ބޭންކުން އެހީތެރިވާންޖެހޭ ކަމަށް ކަމަށް އަޅުގަނޑުމެން ނިންމި. ސަރުކާރުން ސަބްސިޑީ ދީގެން ހިންގާ ހިޔާވަހި ފައިނޭންސިން ސްކީމަކީ، ގެދޮރު އިމާރާތްކުރުމަށް ރާއްޖޭގަ ދޫކުރާ އެންމެ ކުޑަ ރޭޓް ކަމަށްވާ 5%ގެ ރޭޓުގަ އިސްލާމިކް ފައިނޭންސިން ދޫކުރުމަށް ފަރުމާކޮށްފައިވާ ސްކީމެއް. އާދެ، ބޭންކް ސިޔާސީ ވެއްޖެ ކަމަށް މަދު ބަޔަކު ދައްކާ ވާހަކަތަކާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާލަން ވެސް އަޅުގަނޑު ބޭނުން. ރަނގަޅު ސިޔާސަތެއްގެ ދަށުން ހިންގޭ ތަރައްގީގެ ޕްރޮޖެކްޓްތަކަށާ އާއްމު ފަރުދުންގެ ކުރިއެރުމަށް ހަރުދަނާ ބޭންކިން އުސޫލުތަކުގެ ދަށުން ބޭންކުން ކަންތައްތައް ކުރުމަކީ އެއީ ސިޔާސީ ވުން ކަމަށް އަޅުގަނޑު ނުދެކެން. ރާއްޖޭން ބޭރުގަ ކިޔަވާ ކުދިންނަށާ ރާއްޖޭން ބޭރަށް އެކި ބޭނުންތަކަށް ދަތުރުކުރާ ފަރާތްތަކަށް ބޭނުންކުރެވޭ ޑޮލަރު ލިމިޓް އިތުރުކުރުން، ވިޔަފާރިތަކަށް ދޫކުރާ ޑޮލަރު ލިމިޓް އިތުރުކުރުން، ގެދޮރު ގަތުމަށާ އިމާރާތްކުރުން ފަދަ އާއްމު ފަރުދުންގެ ބޭނުންތަކަށް ފައިނޭންސް ދޫކުރުމުގަ ލުއިގޮތްތައް ހަމަޖައްސާދިނުން، މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ބޭންކިން ހިދުމަތް ފުޅާކުރުން، މިކަންތައްތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ވުމެއް ނޫން. ރަނގަޅު ސިޔާސަތަކަށް ބޭންކިން ސަޕޯޓް ދިނުން. ރަނގަޅު ސިޔާސަތެއްގެ ދަށުން ބޭންކު ހިންގުން. ކުރިން މިދެންނެވި ކަންތައްތަކަކީ ސަރުކާރުން އިސްނަންގަވާފައިވާ ކަންކަމަށް ވާތީވެ، ނުވަތަ އެކަންތައްތައް ކުރުމުން ސަރުކާރަށް ރީތިނަން ލިބޭ ކަންތައްތަކަށް ވާތީވެ، އެކަން ބޭންކުން ނުކުރުމަށް ގަދަ ދެއްކުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ސިޔާސީ ވުން ކަމަށް ވެސް ބެލިދާނެ. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނާ ހިއްސާދާރުންގެ މައުލޫމާތަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މިއަހަރު ނިންމާލާނީ ހުރިހާ ގޮތަކުން ބޭންކަށް އެންމެ ރަނގަޅު އަހަރު ކަމުގަ. މިކަން ބޭންކްގެ މިއަހަރުގެ ތިންވަނަ ކުއާޓާގެ ރިޕޯޓުން ވެސް ހިއްސާދާރުންނަށް ޔަގީންވާނެ. މިކަމުން ދޭހަވާ އެއްކަމަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އަންނަ ކުރިއެރުން. އާދެ، ބޭންކްގެ ތަޞައްވުރަކީ ހަރުދަނާކަމާއެކު ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަރަމުންދާ ކުރިއެރުމަގެއް. ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓް މަސައްކަތް ކުރަނީ ފުރިހަމަ ޕްރޫޑެންސާ މިނިވަންކަމާއެކު. މިކަން ކޯޕަރޭޓް ގަވަނެންސްތައް ހިފަހައްޓަމުންދާ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކުން ހާމަވާނެ. ބޭންކުން ހިފަހައްޓާ މިންގަނޑުތަކަކީ ރާއްޖޭގެ ބޭންކިން ރެގިއުލޭޝަންތަކުގެ އިތުރުން ދުނިޔޭގެ އެންމެ ހަރުދަނާ އެއް މިންގަނޑުތައް. މިގޮތުން ބާސެލް 3 އަދި އައިއެފްއާރްއެސް 9 ފަދަ ހަރުދަނާ އޮނިގަނޑުތަކުގެ ތެރެއިން ސްޓޭންޑަޑްތައް ގާއިމްކުރެވި، ބައިނަލްއަގްވާމީ އޯޑިޓް ފާމްތަކުގެ ސާފު އޯޑިޓްތަކުން ބޭންކްގެ ހިންގުން ހަރުދަނާކަން ކަށަވަރު ކުރެވޭ. ބޭންކްގެ ސްޓްރެޓެޖީ ގައުމީ ބޭނުންތަކާ އެއްގޮތްވަނީ އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު މެންޑޭޓް ކަމަށް ވާތީވެ. ބޯހިޔާވަހިކަން ފަދަ ގައުމީ އިސްކަމެއް އިއުލާން ކުރެވުމުން އަޅުގަނޑުމެން އެކަމަށް އިޖާބަ ދެނީ މާލީ ގޮތުން ރަނގަޅު އަދި ޒިންމާދާރު ޕްރޮޑަކްޓްތައް ފަރުމާކޮށްގެން. ވިއުގަ ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ ޕްރޮޑަކްޓްތަކަށް ގެންނަ ހެޔޮ ބަދަލުތަކާއެކުވެސް ބޭންކްގެ ކޮސްޓް އިންކަމް ރޭޝިއޯ އާދެ ހަރަދާ އާމްދަނީގެ ރޭޝިއޯއިން ދައްކާދެނީ މަތީ ފެންވަރެއްގަ ހިންގުމުގެ ހަރުދަނާކަން ހުރިކަން. މިއަހަރު ނިމޭއިރު މި ރޭޝިއޯ ހުންނާނީ 27%ގަ. މިއީ ރީޖަނަލް އަދި ގްލޯބަލް ބޭންކްތަކަށް ބަލާއިރު ވަރަށްވެސް ރަނގަޅު މިންވަރެއް. މީ ރިސްކް މެނޭޖްމަންޓާ ވިޔަފާރި ކުރުމުގަ ބޭންކުން ގެންގުޅޭ ޑިސިޕްލިން ސްޓްރެޓެޖީގެ ނަތީޖާ. އަޅުގަނޑުމެން ދިގު މުއްދަތެއްގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ހިއްސާދާރުންނަށް ފައިދާ ހޯދާދިނުމަށާ މާކެޓް ލީޑަރޝިޕްގަ ދެމިތިބުމަށް ނުހަނު ބުރަކޮށް މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން ހަރުދަނާ އިންޓަރނަލް ކޮންޓްރޯލްތަކާ ގަވަނަންސް އުސޫލުތަކަކީ ހަމައެކަނި ކަރުދާހުގަ ލިޔެފައިވާ ސިޔާސަތުތަކެއް ނޫން. އެއީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ކޮންމެ މަސައްކަތެއްގަ އެކުލެވޭ ބައިތަކެއް. އަޅުގަނޑުމެންގެ އެންމެހާ ސްޓޭކްހޯލްޑަރުންނަށް ބޭނުންވާ ފަދަ ދެމެހެއްޓެނިވި ވިޔަފާރި މޮޑެލްއަކަށް ބޭންކް ހިންގަން މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ހަގީގީ މާނައިގަ ދިވެހިންގެ ބޭންކް. ބޭންކިން ދާއިރާގަ ދިވެހިންނަށް އެންމެ ގިނަ ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދޭ ބޭންކް. އެންމެ ގިނަ ދިވެހިންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދޭ ބޭންކް. ޒަމާނީ އަދި އީޖާދީ ޓެކްނޮލޮޖީ ދިވެހިންނަށް ގެނެސްދޭ ބޭންކް. ދިވެހި އިޤްތިޞާދަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ހަކަތަ ފޯރުވާދޭ ބޭންކް. ދުނިޔޭގެ އެންމެ މަތީ ފެންވަރުގެ ރިސޯޓްތަކަށް ރާއްޖޭގެ ފުޅާ ދާއިރާގަ ހިދުމަތްދޭ ބޭންކް. ރާއްޖެ ޒިޔާރަތްކުރާ މެހުމާނުންގެ މާލީ މުއާމަލާތްތައް ފުރިހަމަކޮށްދޭ ބޭންކް. އެއްވެސް ރަށެއް ބާކީ ނުކޮށް މާލީ ބައިވެރިވުން ފުރިހަމަކޮށްފައިވާ ބޭންކް. ދިވެހިންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދޭ ބޭންކް. މީ ވިޔަފާރިއާ އިޤްތިޞާދީ ދާއިރާއިން ދިވެހިންނަށް ކުރިއަށްދެވޭނެ މަގު ހުޅުވާދީފައި އޮތް ހަމައެކަނި ބޭންކް. ދިވެހިރާއްޖޭގެ މާއްދީ ތަރައްގީގެ ރަމްޒެއްކަމުގަ އުފެއްދި ބޭންކް. މީ ދިވެހިން ފަޚްރުވެރިވާނެހެން ރާއްޖޭން ބޭރުގަ ހިދުމަތް ދިނުމަށް ހުރިހާ ގޮތަކުން ވެސް ތައްޔާރަށް އޮތް ފުރިހަމަ ދިވެހި ބޭންކް. މީ ދިވެހިންގެ ބޭންކް. އާދެ، މިހިސާބުން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙުކޮށްދެއްވި ބޭންކް އިންޓަރނޭޝަނަލް ވޮލެޓް ސްވައިޕާ ގުޅޭގޮތުން އެއްޗެއް ދަންނަވާލާނަން. ދުނިޔޭގެ މަޝްހޫރު ޕޭމަންޓް ވޮލެޓްތައް މެދުވެރިކޮށް، ފައިސާ ފޮނުވުމާ، ފޮރެކްސް އަދި ޓްރޭޑިން ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް، ދިވެހިންނަށް ޓްރޭޑް ކުރެވޭނެ ފަސޭހަގޮތް ހަމަޖައްސާދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއްކަމަށާ، މިކަން ކުރިއަށް ގެންދިއުމާ ބެހޭގޮތުން މިއަހަރު ކުރީކޮޅު މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑްއިން އަޅުގަނޑުމެންނަށް ލިޔުއްވާފަވޭ. އަޅުގަނޑުމެން ވިސްނީ މިފަދަ ޕްލެޓްފޯމެއް އަޅުގަނޑުމެން ދިވެހިންނަށް ނޫފެއްދެންވީ ކީއްވެތޯ؟ ދުނިޔޭގެ އެންމެ ބޮޑެތި ޕޭމަންޓް ނެޓްވޯކްތަކާ އަޅުގަނޑުމެން ވަނީ ގުޅިފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ސީޓީއޯގެ ބެއްލެވުމުގެ ދަށުން ބޭންކްގެ ޓެކްނޮލޮޖީ ޓީމްގެ ތެރެއަށް ރާއްޖޭގަ ތިއްބެވި ޓެކްނޮލޮޖީއަށް މޮޅު ޒުވާނުން ގެނެސް ޓީމެއް އެކުލަވާލާ، މީގެ 12 މަސް ދުވަސް ކުރިން އަޅުގަނޑުމެން މަސައްކަތް ފެށިން. އިރާދަކުރެއްވިޔާ މިއަހަރު ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ސްވައިޕްގެ ހިދުމަތް ފަށާނަން. އަދި އެއާއެކު ރާއްޖޭގެ ހުނަރުވެރިންގެ މަސައްކަތަށް ބޭރުން ލިބެންވާ ފައިސާ އެއްވެސް އިތުރު ޗާޖަކާ ނުލާ ވަގުތުން ލިބޭނެ. ރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ރާއްޖޭގެ ޕްލެޓްފޯމެއް މެދުވެރިކޮށް ފަސޭހައިން ފައިސާ ދެއްކުމުގެ މަގުފަހިވެގެން ދާނެ. ދިވެހި ފައިސާގެ މުއާމަލާތް ކުރުމަށް އިތުރަށް ފަސޭހަވެގެން ދާނެ. ވިޔަފާރިވެރިންނަށް ވަގުތުން ފައިސާ ލިބޭނެ. މީ ދުނިޔޭގެ އެންމެ މަގުބޫލު ވޮލެޓްތަކާ ފައިހަމަކުރެވޭނެ މުސްތަގްބަލުގެ ފިންޓެކް ކުރިއެރުމަށް އަމާޒުކޮށް ތައްޔާރުކުރެވުނު ޕްލެޓްފޯމެއް. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، ބޭންކް އޮފް މޯލްޑިވްސް އިތުރަށް ހަރުދަނާ ކުރެއްވުމަށް ސަރުކާރުން ދެއްވާ އިސްކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ބޭންކްގެ ޗެއާމަނަށާ ބޯޑް ޑިރެކްޓަރުންނަށް އެބޭފުޅުން ގެންގުޅުއްވާ ހަރުދަނާ އުސޫލުތަކާ ދެއްވާ ލަފަޔަށްޓަކާ ޝުކުރު ދަންނަވަން. ބޭންކްގެ ޑެޕިއުޓީ ސީއީއޯއާ އެގްޒެކެޓިވް ކޮމިޓީގައި ހިމެނިވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންގެ މަސައްކަތް ވަކިން ފާހަގަކުރުމާއެކު، ބޭންކްގެ ހީވާގި މުވައްޒަފުންގެ ބުރަ މަސައްކަތަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކޮށް، އިޤްތިޞާދު ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ކުރާ މަސައްކަތުގައި އިތުރު ކުރިއެރުން މިންވަރު ކުރެއްވުން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޝުކްރިޔާ ސީއީއޯ. ސީއީއޯގެ ވާހަކަތަކުން އަޅުމެންނަށް މުހިއްމު މެސެޖުތަކެއް ލިބިއްޖެ. ކުރިމަގު އުޖާލާ ކަމުގެ އިހުސާސް ކުރެވިއްޖެ. އާދެ، ދިވެހި ސީއީއޯއެއް ބޭންކުގެ ހިންގުމާ މުޅިން އަލަށް ހަވާލުވެ، ދިވެހި ލޮބުވެތި ރައްޔިތުން، ގައުމީ ބޭންކުގެ ލޮބުވެތި ދިވެހި ކަސްޓަމަރުންނަށްޓަކާ ތި ކުރައްވަމުން ގެންދާ މަސައްކަތްތަކާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ފަޚުރުވެރިވަން. އަޅުމެން އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އޭޓީއެމް ޕްރޮޖެކްޓްގެ ވާހަކަ. އޭޓީއެމް ޕްރޮޖެކްޓް ނިމުމާ އެކީގަ އަހުންގެ ރަށުގަ އޭޓީއެމްއެއް ހުންނާނެ، އަފޭންގެ ރަށު އޭޓީއެމްއެއް ހުންނާޅަ، އަހަންނަގަ ރަޓު އޭޓީއެމްއަކު ހުންނޭ، އަފުންގެ ރަށި އޭޓީއެމްއެއް ހިންނާހެން. އާދެ، އުތުރުން ދެކުނަށް ކޮންމެ ރަށެއްގަ އޭޓީއެމްއެއް ހުންނާނެ. ކުޑަ ރަށެއްގަ ހުންނަ ކުޑަމީހާއެއް އަޅުމެންނަށް މުހިއްމެއް ނޫން. މުހިއްމީ ބޭންކުގެ ކަސްޓަމަރެއް ވެއްޖެއްޔާ އެމީހާ އަޅުމެންނަށް މުހިއްމު. ބޮޑު ރަށެއްގަ ހުންނަ ބޮޑު މީހާ އަޅުމެންނަށް މުހިއްމެއް ނޫން. އޭނައަކީ ބޭންކު ކަސްޓަމަރެއް ވެއްޖެއްޔާ އޭނަ ވަރަށް މުހިއްމު. އޭނަގެ އިހުސާސްތައް، އޭނަގެ އުއްމީދުތައް، އޭނަގެ ހުވަފެންތައް ދިވެހިރާއްޖޭގަ ހުއްޓަސް، ބޭރު ގައުމެއްގަ ހުއްޓަސް، އަޅުގަނޑުމެން އެ އުއްމީދުތަކާ އެކީގަ ވާނަން. އޭނަ އެ ދެކޭ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް، އޭނަގެ ވިޔަފާރިކޮޅަށް ޖަހަން، އޭނަގެ ގެދޮރު އިމާރާތް ކުރަން، އޭނަގެ މުސްތަގުބަލު އާ މުސްތަގުބަލަކަށް ބަދަލު ކުރަން، އުޖާލާ ކުރަން ކުރަންޖެހޭ މަސައްކަތުގަ ދިވެހި ގައުމީ ބޭންކުން ދިވެހި ކަސްޓަމަރުންނާ އެކީގަ އަޅުގަނޑުމެން އަބަދުވެސް ދެމި ތިބޭނަން. ކަނޑު ހުރަސްކޮށް އޭޓީއެމްއަށް ދިޔުން މިހާރު ނިމުނީ. ދެން އަޅުގަނޑުމެން އޭޓީއެމްއަށް ދާނީ މަގު ހުރަސްކޮށް. ކޮންމެ ތާކު ހުއްޓަސް ދިވެހި ލޮބުވެތި ކަސްޓަމަރުންނަށް ދިވެހި ބޭންކު އޮންނާނީ ތިބޭފުޅުންނާ އެކީގަ ތިބޭފުޅުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމުގަ. އާދެ، ރާއްޖޭގެ ބޭންކިންގެ ސިނާއަތުގަ ފާހަގަކޮށްލެވޭނެ މި ތާރީހީ ދުވަހުގެ ރަސްމިއްޔާތު މިހާ ހިސާބުން ނިމުނީ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.